వాతావరణంలో పెను మార్పులు చోటు చేసుకున్నాయి. దీంతో నిత్యం జలుబు, దగ్గు, తుమ్ములు వంటి సమస్యలు ప్రజలు ఎదుర్కోవాల్సి వస్తుంది. చలికాలంలో వచ్చే జలుబు, దగ్గును దూరం చేయడానికి బలమైన రోగ నిరోధక వ్యవస్థ అవసరం. రోగ నిరోధక శక్తి బలహీనంగా ఉంటే తరచుగా అనారోగ్యం బారిన పడుతుంటారు. చలికాలంలో జలుబు, దగ్గు వంటి సమస్యలు ఉంటే చింతించకండి. ఎందుకంటే ఈ చలికాలపు సమస్యల నుండి బయటపడేందుకు కొన్ని హోమ్ రెమెడీస్, ఎఫెక్టివ్ రెమెడీస్ గురించి ఇప్పుడు తెలుసుకుందాం. ఈ హోమ్ రెమెడీస్ చేయడం వల్ల గొంతు నొప్పి, జలుబు అలాగే దగ్గు నుండి తక్షణ ఉపశమనం లభిస్తుంది. మీకు జలుబు, తరచుగా దగ్గు ఉంటే మీరు పసుపు, నల్ల మిరియాలు, అల్లం మిశ్రమాన్ని తయారు చేసుకోవచ్చు. దీనికోసం 1 టీ స్పూన్ పసుపు, 1 టీ స్పూన్ నల్ల మిరియాలు, అర టీ స్పూన్ అల్లం పొడి, కొంచెం తేనె వేసి కలిపిన నీటిని మరిగించి తీసుకోవాలి. ఈ మిశ్రమాన్ని రోజుకు 2 సార్లు తీసుకోవాలి. ఇలా తయారు చేసుకున్న నీటిని భోజనానికి 1 గంట ముందు లేదా 1 గంట తర్వాత తీసుకోవాలి. తర్వాత నీళ్లు తాగకుండా జాగ్రత్త పడాలి. మీ ముక్కు మూసుకుపోయి జలుబు కారణంగా శ్వాస తీసుకోవడం కష్టంగా ఉంటే నీటిలో అయమోదకం వేసి ఆవిరి పట్టండి. రోజు రాత్రిపూట అయమోదక నీటితో ఆవిరి పట్టడం కొనసాగిస్తే గొంతు నొప్పి, ముక్కు దిబ్బడ నుంచి ఉపశమనం లభిస్తుంది. శీతాకాలంలో అల్లం వంటి వంటగది పదార్థాలు వ్యాధులను అరికట్టడంలో గ్రేట్గా సహాయపడతాయి. అల్లం మరియు తులసి నీరు రోగ నిరోధక శక్తిని పెంచడానికి, రోజంతా మిమ్మల్ని చురుకుగా ఉంచడానికి మీకు చాలా సహాయపడతాయి. అలాగే వివిధ వ్యాధులను నయం చేయడానికి ఉపయోగించే వంటగదిలోని పురాతన పదార్థాలలో తేనె ఒకటి. ఇందులో ఉండే యాంటీ ఆక్సిడెంట్లు చలికాలంలో గొంతు నొప్పిని నయం చేస్తాయి, ఛాతీ ఇన్ఫెక్షన్లను కూడా తగ్గిస్తాయి. చలికాలంలో వీటికి దూరంగా ఉండాలి. అవేంటంటే, మీరు చలికాలంలో ముక్కు తిబ్బడ, జలుబు, దగ్గు వంటి సాధారణ సమస్యలను నివారించాలనుకుంటే మీరు ముందుగా మీ రోజువారీ ఆహారం నుండి కొన్ని పదార్థాలను తొలగించాల్సి ఉంటుంది. జలుబుతో బాధపడేవారు కూల్ డ్రింక్స్, పెరుగు, ఐస్ క్రీమ్, వేయించిన ఆహారాలు అలాగే ఫాస్ట్ ఫుడ్ వంటివి ముందుగా మానేసేయండి. ముఖ్యంగా రాత్రిపూట ఆలస్యంగా నిద్రపోవడం, ఫాస్ట్ ఫుడ్ తినడం ఆరోగ్యానికి హానికరం.